1. 겨울숲의 첫인상. 겨울이 월든 호수를 찾아올 때 소로는 자연의 변화가 가져오는 신비로움에 깊이 매료된다. 그는 숲을 가로지르는 찬바람과 나뭇가지 위에 내려앉은 눈송이, 얼어붙은 호수의 표면을 바라보며 자연이 보여주는 계절의 순환에 경외심을 느낀다. 겨울숲은 여름의 풍요로움과는 또 다른 아름다움을 품고 있다. 나뭇잎이 모두 떨어지고 숲은 고요함과 적막함으로 가득 차 있다. 그러나 그 적막함 속에서 소로는 오히려 더 많은 소리를 듣는다. 바람이 나뭇가지를 스치는 소리, 멀리서 들려오는 부엉이의 울음, 그리고 얼음 밑에서 미세하게 들려오는 물의 흐름까지. 소로는 겨울숲을 산책하며 자연이 인간에게 주는 교훈이 계절마다 다르다는 사실을 깨닫는다. 여름에는 생명의 활기와 성장, 가을에는 성숙과 수확, 그리고 겨울에는 침묵과 내면의 성찰이 찾아온다. 그는 얼어붙은 호수 위를 걷는다. 발밑에서 얼음이 미세하게 갈라지는 소리가 들릴 때마다 자연의 위대함과 인간의 작은 존재를 실감한다. 2. 얼음과 눈, 자연의 조각가. 겨울이 깊어질수록 월든 호수는 두꺼운 얼음으로 뒤덮인다. 소로는 얼음의 투명함과 그 아래로 비치는 물고기, 그리고 얼음 표면에 맺힌 눈송이의 섬세함을 관찰한다. 그는 얼음이 만들어내는 기하학적 무늬에 감탄한다. 자연은 마치 보이지 않는 조각가처럼 매일 밤마다 새로운 작품을 만들어낸다. 눈이 내리는 날이면 숲은 하얀 이불을 덮은 듯 조용해진다. 소로는 눈 위에 남겨진 동물들의 발자국을 따라가며 숲속 생명들의 흔적을 찾아낸다. 토끼, 여우, 사슴, 그리고 작은 새들. 그들의 발자국은 겨울숲의 고요함 속에서도 생명이 끊임없이 이어지고 있음을 보여준다. 소로는 얼음과 눈이 인간에게 주는 교훈을 곱씹는다. 겉보기에는 정지된 것 같지만 자연은 언제나 움직이고 변화한다. 3. 겨울의 일상과 생존. 겨울이 되면 소로의 일상도 달라진다. 그는 오두막 안에서 더 많은 시간을 보내며 나무를 패고 불을 지피고 식량을 아껴 쓰는 법을 배운다. 오두막 안은 작고 소박하지만 따뜻한 난로와 직접 만든 가구, 그리고 책과 노트가 있어 외로움을 느끼지 않는다. 소로는 겨울밤의 긴 침묵 속에서 자신의 생각과 감정을 정리한다. 불꽃이 타오르는 소리, 바깥의 바람 소리, 그리고 멀리서 들려오는 동물들의 울음소리가 그의 사색을 더 깊게 만든다. 그는 겨울날의 식사도 단순하게 한다. 가을에 수확한 감자와 콩, 숲에서 채집한 견과류와 말린 과일이 주식이다. 소로는 스스로를 자연의 일부로 느끼며 인간이 자연의 법칙에 순응하며 살아가는 방법을 배운다. 4. 얼음 채취와 마을 사람들.
겨울이 깊어지면 마을 사람들은 월든 호수의 얼음을 채취하러 온다. 두꺼운 얼음을 잘라내어 마차에 싣고 여름을 대비해 저장 창고로 옮긴다. 소로는 얼음 채취 현장을 관찰하며 인간과 자연의 관계에 대해 다시 생각한다. 얼음은 여름의 시원함을 주기 위해 겨울에 미리 준비하는 자연의 선물이다. 마을 사람들과의 만남은 소로에게 사회와 자연, 노동과 휴식, 공동체와 개인의 관계에 대해 깊이 성찰하게 만든다. 얼음 채취가 끝난 뒤 호수 위에는 다시 고요함이 찾아온다. 소로는 얼음 위를 걷거나 오두막 안에서 따뜻한 차를 마시며 겨울의 평화를 만끽한다. 5. 겨울의 자연 관찰과 사색. 겨울은 소로에게 관찰과 사색의 계절이다. 그는 얼음 밑을 들여다보며 물고기들이 어떻게 겨울을 나는지 상상한다. 숲속을 산책하며 눈 위에 남겨진 발자국과 나뭇가지에 맺힌 서리, 그리고 겨울 하늘의 별빛을 바라본다. 소로는 자연의 작은 변화에도 깊은 의미를 부여한다. 얼음이 녹아내리는 소리, 바람이 눈을 날리는 모습, 그리고 겨울 아침의 차가운 공기. 그는 자연 속에서 고요함과 평화를 찾고 자신의 내면을 더 깊이 들여다본다. 6. 겨울의 사색과 내면의 여행. 겨울밤은 길고 고요하다. 소로는 오두막 안에서 촛불을 켜고 책을 읽거나 글을 쓴다. 바깥에서는 바람이 나뭇가지를 흔들고 눈이 창문을 두드리지만 오두막 안은 따뜻한 불빛과 고요함으로 가득하다. 이런 밤에 소로는 자신의 내면을 깊이 들여다본다. 자연의 침묵 속에서 그는 자신의 생각과 감정, 그리고 삶의 본질에 대해 사색한다. 겨울은 자연이 잠시 숨을 고르는 시기이지만 인간에게는 내면을 성장시키는 계절이기도 하다. 소로는 겨울의 침묵 속에서 나는 내 영혼의 소리를 듣는다고 말한다. 그는 오두막 밖에 눈 덮인 숲을 바라보며 자신이 자연의 일부임을 다시 한번 느낀다. 겨울의 고요함은 그에게 깊은 평화와 명상을 선물한다. 이 고요함 속에서 소로는 자신의 삶을 돌아보고 앞으로 나아갈 방향을 조용히 모색한다. 겨울밤의 사색은 때로 외로움을 동반하지만 그 외로움마저도 자연의 일부로 받아들인다. 소로는 고독은 인간을 강하게 만든다고 말한다. 자연 속에서의 고독은 도시의 소음과 번잡함에서 벗어나 자신만의 생각과 감정을 정리할 수 있게 해준다. 7. 자연과 인간의 관계에 대한 성찰. 소로는 겨울의 혹독함 속에서도 자연이 인간에게 주는 배려와 선물을 발견한다. 얼음은 여름을 위한 저장고가 되고 눈은 땅을 덮어 식물의 뿌리를 보호한다. 그는 인간이 자연과 더불어 살아갈 때 비로소 진정한 자유와 평화를 누릴 수 있다고 믿는다. 자연은 인간에게 늘 필요한 것을 제공하지만 그 대가로 겸손과 감사, 그리고 절제를 요구한다. 소로는 인간이 자연을 정복하거나 지배하려고 할 때 오히려 불행해진다고 생각한다. 그는 자연의 법칙에 순응하며
자연의 리듬에 맞춰 살아가는 삶이 가장 현명한 길임을 강조한다. 겨울숲을 산책할 때마다 소로는 자연과 인간 사이의 경계가 점점 희미해지는 것을 느낀다. 그는 자신이 자연의 일부임을, 그리고 자연이 곧 자신의 거울임을 깨닫는다. 나뭇가지에 맺힌 서리, 얼음 밑을 흐르는 물, 그리고 눈 위에 남겨진 작은 동물들의 발자국까지. 이 모든 것이 자연과 인간이 서로 영향을 주고받으며 살아가고 있음을 보여준다. 소로는 인간이 자연을 존중하고 자연의 일부로 살아갈 때 진정한 조화와 평화를 얻을 수 있다고 믿는다. 그는 자연은 결코 우리를 배신하지 않는다. 우리가 자연을 사랑하고 존중할 때 자연도 우리에게 그 사랑을 돌려준다고 말한다. 8. 고독과 공동체의 의미. 겨울은 소로에게 고독의 계절이기도 하다. 오두막에서 보내는 긴 시간 동안 그는 외로움과 친숙해진다. 하지만 이 고독은 그를 슬프게 하지 않는다. 오히려 자신의 내면을 더 깊이 탐구할 수 있는 소중한 기회가 된다. 소로는 고독은 인간을 강하게 만든다고 말한다. 자연 속에서의 고독은 도시의 소음과 번잡함에서 벗어나 자신만의 생각과 감정을 정리할 수 있게 해준다. 그는 겨울의 긴 밤을 통해 자신의 내면에 숨어있던 감정과 생각을 마주한다. 그러나 소로는 완전히 고립된 삶을 살지는 않는다. 가끔 마을로 나가 사람들과 교류하고 오두막에는 방문객이 찾아오기도 한다. 이런 만남을 통해 그는 공동체의 소중함과 인간관계의 의미를 다시 한번 깨닫는다. 고독과 공동체, 이 두 가지가 균형을 이룰 때 비로소 인간은 온전한 삶을 살 수 있다고 소로는 믿는다. 자연 속에서의 고독이 내면을 성장시키고 공동체와의 만남이 삶의 활력을 더해준다. 9. 계절의 순환과 변화의 아름다움. 겨울이 깊어지면 숲과 호수는 더욱 고요해진다. 하지만 소로는 이 고요함 속에서 이미 봄의 기운이 서서히 다가오고 있음을 감지한다. 얼음 밑에서는 물고기들이 느리게 움직이고 나무의 뿌리에서는 새로운 생명이 준비되고 있다. 겨울의 끝자락에서 소로는 계절의 순환과 변화의 아름다움을 다시 한번 깨닫는다. 그는 자연은 결코 멈추지 않는다. 모든 것은 끊임없이 변화하고 새로운 시작을 준비한다고 말한다. 겨울의 침묵과 고요함 속에서도 생명은 결코 멈추지 않는다. 이러한 자연의 순환은 인간의 삶에도 깊은 영감을 준다. 소로는 계절의 변화 속에서 삶의 무상함과 동시에 영원한 희망을 발견한다. 겨울이 지나면 봄이 오고 어둠이 지나면 빛이 찾아온다. 이 순환의 법칙은 인간의 삶에도 그대로 적용된다. 10. 봄을 맞는 준비. 겨울이 끝나갈 무렵 소로는 봄을 맞을 준비를 시작한다. 오두막 주변에 눈이 녹고 호수의 얼음이 서서히 갈라지기 시작한다. 그는 땅이 드러나는 곳마다 새로운 생명이 움트는 모습을 관찰한다. 작은 싹이 흙을 뚫고 올라오고 새들은 다시 노래를 시작한다. 소로는 겨울 동안 쌓아온 사색과 내면의 힘을 봄의 새로운 시작에 쏟아붓는다. 그는 봄은 희망의 계절이며 모든 것이 다시 태어나는 시간이라고 말한다.
겨울의 침묵과 고요함은 봄의 기쁨과 환희로 이어진다. 자연의 순환 속에서 서로는 인간의 삶도 끊임없이 변화하고 새로워질 수 있음을 믿는다. 봄을 맞이하는 서로의 마음에는 기대와 설렘, 그리고 새로운 결심이 가득하다. 그는 자연의 변화 속에서 자신의 삶도 한 단계 성장할 수 있음을 확신한다. 10일. 봄의 도래와 자연의 깨어남. 겨울의 긴 침묵과 차가운 바람이 지나가고 월든 호수와 숲에도 서서히 봄의 기운이 스며든다. 소로는 오두막 창문을 통해 점점 더 밝아지는 아침 햇살과 녹아내리는 눈, 그리고 얼음이 갈라지는 소리를 들으며 자연이 다시 깨어나는 순간을 온몸으로 느낀다. 호수의 얼음이 녹기 시작하면 물 위로 햇살이 반짝이고 바람은 더 이상 차갑지 않다. 숲속에는 새들의 노래가 다시 울려 퍼지고 나무가지마다 연두빛 새싹이 돋아난다. 소로는 오랜 겨울을 견뎌낸 자연의 회복력에 감탄한다. 그는 봄은 모든 것에 새로운 기회를 준다고 말한다. 겨울 내내 움츠렸던 생명들이 이제는 다시 성장하고 자연은 또 한 번의 순환을 시작한다. 그는 오두막 주변을 산책하며 작은 풀잎, 새싹, 꽃봉오리 하나하나를 관찰한다. 이 작은 변화들이 모여 거대한 자연의 부활을 이룬다는 사실에 깊은 경외심을 느낀다. 봄바람은 차갑지 않고 부드럽게 얼굴을 스치며 새들의 노래는 마치 자연이 다시 숨을 쉬기 시작했다는 신호처럼 들린다. 소로는 이 순간을 마음 깊이 새기며 자연과 자신이 하나임을 느낀다. 그는 자연의 섬세한 변화 하나하나에 집중하며 그 속에서 삶의 희망과 새로운 시작의 의미를 발견한다. 봄의 기운은 그에게 단순한 계절의 변화가 아니라 삶의 깊은 의미와 연결된 신성한 순간임을 깨닫게 한다. 12. 자연과 인간의 조화로운 삶. 봄이 오면 서로의 일상도 달라진다. 그는 더 자주 숲을 거닐고 호숫가에 앉아 사색에 잠긴다. 새벽에는 이슬 맺힌 풀밭을 걷고 낮에는 햇살 아래에서 책을 읽거나 자연의 소리에 귀를 기울인다. 소로는 자연과 인간이 조화롭게 살아갈 때 비로소 진정한 자유와 평화를 누릴 수 있다고 믿는다. 그는 자연은 인간에게 늘 필요한 것을 준다. 우리가 자연을 존중하고 사랑할 때 자연도 우리에게 그 사랑을 돌려준다고 말한다. 그는 자연의 순환과 변화 속에서 자신의 삶도 끊임없이 새로워질 수 있음을 배운다. 봄의 생명력은 서로에게 희망과 용기를 불어넣는다. 그는 자연과 함께 있을 때 나는 내 안에 진정한 나를 만난다고 말한다. 자연과의 교감은 그에게 삶의 본질과 의미를 다시 생각하게 한다. 소로는 자연 속에서의 삶이 단순한 생존을 넘어 정신적 성장과 내면의 평화를 이루는 길임을 깨달았다. 그는 자연과 조화를 이루는 삶이야말로 인간이 진정으로 자유로워질 수 있는 길이라고 믿었다. 그는 자연의 소리, 바람의 움직임, 새들의 노래에 귀 기울이며 그 속에서 자신과 세상이 연결되어 있음을 느낀다. 이러한 경험은 그에게 깊은 위로와 영감을 주었다. 13. 월든에서 얻은 마지막 교훈. 월든에서의 시간은 서로에게 자연과 인간, 고독과 공동체,
계절의 순환과 변화, 그리고 내면의 성장과 깨달음에 대해 깊이 성찰할 수 있는 기회를 주었다. 그는 자연 속에서 자신만의 삶의 속도와 리듬을 찾았다. 도시의 소음과 번잡함에서 벗어나 자연의 침묵과 고요함, 그리고 계절의 변화 속에서 삶의 본질을 발견했다. 소로는 진정한 자유는 외부에서 오는 것이 아니라 우리 내면에서 비롯된다고 믿었다. 자연과 함께하는 삶 속에서 그는 자신의 한계를 넘어 더 넓은 세상과 연결될 수 있음을 깨달았다. 월든 호숫가에서의 경험은 소로에게 영원한 영감이 되었고, 그는 이 경험을 모든 이들과 나누고자 했다. 그는 또한 자연과 인간이 서로 존중하고 이해할 때 비로소 지속 가능한 삶이 가능하다는 점을 강조했다. 그는 우리가 자연을 사랑하고 보호할 때 자연도 우리를 지켜준다고 말했다. 14. 새로운 시작을 위하여. 봄이 완연해지면 소로는 다시 사회로 돌아갈 준비를 한다. 하지만 그는 더 단순하고 더 깨어있으며 자연과 조화를 이루는 삶의 가치를 마음 깊이 새긴 채 새로운 길을 향해 나아간다. 그는 삶은 끊임없는 변화와 성장의 연속이다. 자연의 순환처럼 우리도 늘 새롭게 시작할 수 있다고 말한다. 월든에서의 시간은 끝났지만 그가 배운 교훈과 경험은 평생 그의 삶을 이끌어줄 등불이 된다. 소로는 우리 모두에게 자신만의 월든을 찾아 자연과 조화롭게 그리고 깨어있는 마음으로 살아가기를 권한다. 그는 자연과 함께하는 삶은 우리에게 진정한 평화와 자유를 준다. 우리는 자연의 일부임을 잊지 말아야 한다고 강조했다. 그는 또한 매일의 삶 속에서 작은 것들에 감사하며 자신의 내면을 돌보는 시간을 가지라고 조언했다. 이러한 삶의 태도는 우리 모두가 더 행복하고 의미 있는 삶을 살 수 있도록 도와줄 것이다.